열광하라. 자체 후광 미난드립니다. 조심합니다! 미녀, 아니 미남인가? 휴대전화, 잊지 말고 신청하자. 네 여러분을 오래 기다리셨습니다. 이찬희는 아시아 최고의 그룹, K.N.S.L.A. 새로운 보컬 멤버를 소개한 자녀. 한 번 더 사랑합니다. I'll never make it alone I didn't care You can never die We're going to get out of the car We're going to get out of the car So? Please, let me give you What? Please, please You're going to be the same 저리 덥쳐! 하지 마시오! 손? 잘했어. 이 맛에 제롬이가 졸리를 돌보내봐. 신우 씨는 이제 저를 개 같은 인건으로 보시는군요. 여기! 잘할 것 같다. 옷 이쁘다. 불러봐. 내 귀를 직접 들어봐야 널 받아들지 않을지 못할 수가 있어. 못하겠어. 내가 에이엔젤 왕코디아 앞으로 누나라고 불러. 뭐? 태경 오빠가 고미남을 때렸다고? 고미남 얘가 관심을 끌어보겠다고 태경 오빠가 오쇼하는 것 같지 않냐? 완전 아웃이. 이 노래는 그릴게 사랑해 네 말 잊지마 I love you forever 더운 여름날엔 그늘이 돼줄게 비오는 날엔 우산이 돼줄게 걷다가 지칠 땐 작은 의자도 돼줄게 웃을 땐 네 기쁨 두 배가 되게 함께 웃을게 눈물 흘릴 땐 수건이 돼 널 닦아줄게 I will promise you 두 눈엔 너만 남고 살아갈게 I will promise you 두 발은 널 안고 살아갈게 아침에 눈떠 잠들 순간까지 너 하나만 그릴게 사랑해 이 말 잊지마 I love you forever 사랑은 아닐 거라고 절대로 아닐 거라고 그럴수록 넌 내 안에 커져가고 있어 그만큼 사랑하나 봐 그만큼 기다리나 봐 그토록 아프게 해도 내 맘은 널 떠날 수 없다고 널 사랑해 잇몸임 잇몸임